ដែលបានយកឡានរត់ដែលបិទស្លាកគណៈបកប្រជាជនកម្ពុជានិងសម្រេចបញ្ជូនសំណុំរឿងនេះទៅគណៈកម្មាធិការជ្រៀបចំការបោះឆ្នោតឬក៏ហៅកាត់ថាកោជបអោយចាត់វិធានការបន្តតាមច្បាប់សង្គមស៊ីវិលលើកទឹកចិត្តឲ្យប្រធានស្ថាប័នរដ្ឋទាំងអស់គួរចាត់វិធានការតឹងរ៉ឹងគណៈពេលដែលមានឡានរបស់ក្រសួងការពារជាតិអង្គភាពពលរដ្ឋអគ្គិភ័យជាដើមនៅមិនទាន់ឃើញមានចាត់វិធានការនៅឡើយលោកវ៉ែនសមេតរីកាជុំវិញព័ត៌មាននេះ ការសម្ដែងដាក់ពីនៃដល់មន្ត្រីក្រសួងមហាផ្ទៃដែលបានយកឡានរត់ទៅបិទស្លាកគណៈបកកណ្ដាលអំណាចនេះត្រូវបានអគ្គស្នងការនគរបាលជាតិអះអាងថាគឺក្រោយពីមានការផ្សព្វផ្សាយក្នុងបណ្ដាញសង្គមនិងសារព័ត៌មានខ្លះនាពេលថ្មីៗនេះអំពីករណីរថយន្តពាក់ស្លាកលេខនគរបាលមានបិទស្លាកគណៈបកប្រជាជនកម្ពុជានិងដោយសារមានការចងអល់ណែនាំពីរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃលោកសខេងឲ្យចុះស្រាវជ្រាវនិងចាត់វិធានការ សេចក្តីប្រកាសព័ត៌មានរបស់អគ្គស្នងការនគរបាលជាតិចុះផ្សាយនៅថ្ងៃទី13កក្កដានៅលើគេហទំព័រអគ្គស្នងការដ្ឋាននគរបាលជាតិស្រាវជ្រាវរកឃើញរថយន្តម៉ាកលេខស៊ីស មកបកស្លាកគណៈបកចេញនិងបានដាក់ពីនៃដល់មន្ត្រីដែលបានប្រព្រឹត្តកំហុសទោះជាយ៉ាងណាសេចក្តីប្រកាសព័ត៌មានរបស់អគ្គស្នងការនគរបាលជាតិមិនបានបញ្ជាក់ថាមន្ត្រីនៃអគ្គលេខាធិការដ្ឋានក្រសួងមហាផ្ទៃដែលបានប្រើប្រាស់ឡានរត់ឃោសនាឲ្យបកប្រជាជនកម្ពុជានោះឈ្មោះអ្វីទេអាស៊ីសេរីក៏មិនអាចសុំការបំភ្លឺបន្ថែមពីអ្នកនាំពាក្យអគ្គស្នងការនគរបាលជាតិ លោកគៀតចន្ទរិតបានទេនៅថ្ងៃទី13កក្កដាដោយលោកមិនលើកទូរស័ព្ទចំណែកឯអ្នកនាំពាក្យក្រសួមហាផ្ទៃលោកខៀវសុភ័ក្រវិញបានបដិសេធមិនផ្ដល់បទសម្ភាសន៍ឲ្យអាស៊ីសេរីទេតែយ៉ាងណាលោកនាយករដ្ឋមន្ត្រីហ៊ុនសែនបានប្រកាសនៅមុនយុទ្ធនាការឃោសនាបោះឆ្នោតហាមមិនឲ្យសមាជិកគណៈបកប្រជាជនកម្ពុជារបស់លោកយកឡានរត់ឬសាំងរត់ទៅបម្រើឲ្យការឃោសនាឲ្យបកកណ្ដាលអំណាចជាដាច់ខាត សេចក្តីប្រកាសព័ត៌មានរបស់អគ្គស្នងការនគរបាលជាតិដដែលឲ្យដឹងថាអគ្គលេខាធិការដ្ឋាននៃក្រសួងហាផ្ទៃបានបញ្ជូនសំណុំរឿងករណីនេះទៅគណៈកម្មការទីការជាតិរៀបចំការបោះឆ្នោតដើម្បីចាត់វិធានការតាមនីតិវិធីនិងច្បាប់បោះឆ្នោតផងដែរអាស៊ីសេរីក៏មិនអាចសុំការបញ្ជាក់បន្ថែមពីអ្នកនាំពាក្យកោជបលោកហងពុទ្ធាបានដែរនៅថ្ងៃទី13កក្កដាដោយសារលោកមិនលើកទូរស័ព្ទប្រធានអង្គការនិច្ចវិចលោកសំគុណធីមី ស្វាគមន៍ចំពោះចំណាត់ការក្រសួងមហាផ្ទៃចំពោះមន្ត្រីក្រមអាវាតដែលប្រព្រឹត្តខុសច្បាប់ខណៈដែលសង្គមស៊ីវិលសង្កេតឃើញថារាល់ការយកឡានរត់ហើយឲ្យបកកណ្ដាលអំណាចកាលពីអាណត្តិមុនៗកន្លងមកមិនដែលឃើញមានចាត់វិធានការលោកសំគុណធីមីលើកទឹកចិត្តឲ្យប្រធានស្ថាប័នផ្សេងទៀតចាត់វិធានការលើមន្ត្រីក្រមអាវាតរបស់ខ្លួនដោយរដ្ឋមន្ត្រីក្រសួងមហាផ្ទៃដែរ ចាត់វិធានការទាំងអស់នេះមានតែពាក់ព័ន្ធណាដែលលោកមានស្វាបោះឆ្នោតបានមិនមែនតែម្ញ៉េទេគឺជាសម័យហ្នឹងតែចាត់វិធានការដោយមន្ត្រីក្រសួងហាផ្ទៃហ្នឹងបាទគឺចាត់វិធានការស្វាធិស្គាល់បាទអញ្ចឹងនិយាយថាចាត់វិធានការស្វាធិស្គាល់មិនចាត់វិធានការតាមម្ញ៉េហើយមនុស្សអ្នកល្មើសច្រើនគ្នាទេណាបាទតែមានសិទ្ធិការទាំងអស់គ្នាស្វាធិស្គាល់ចំពោះមួយច្បាប់បាទនៅក្នុងយុទ្ធនាការឃោសនារកសម្លេងឆ្នោតចាប់ពីថ្ងៃទី7កក
ដោយសារសកម្មភាពរបស់អ្នកគាំទ្រគណៈបកកណ្ដាលអំណាចបានយកធនធានរដ្ឋទៅបម្រើការឃោសនារបស់គណៈបកកណ្ដាលអំណាចក្នុងនោះមានទាំងឡានរបស់ក្រសួងការពារជាតិឡានពន្លត់អគ្គិភ័យជាដើមសមាជិកក្រុមអ្នកវិភាគវ័យក្មេងលោកប៉ងដែតយល់ថាបើទោះជាមានការប្រកាសដាក់ពីនេះឬបញ្ជូនទៅកោជបប៉ុន្តែនឹងគ្មានប្រសិទ្ធភាពទេ អ្នកវិភាគរូបនេះបន្តថានេះគ្រាន់តែជាការសម្ដែងនៅមុនពេលបោះឆ្នោតដើម្បីកុំឲ្យរងការរិះគន់ខ្លាំងពេកតែប៉ុណ្ណោះអ្វីដែលគាត់បានធ្វើវិធានការហ្នឹងខ្ញុំគិតថាវាជារឿងមួយល្អបើសិនជាគាត់ធ្វើដោយឆន្ទៈរបស់គាត់ពិតប្រាកដណាប៉ុន្តែអ្វីដែលខ្ញុំយល់ទៅពេលនេះគឺខ្ញុំគិតថាមិនមែននេះពីព្រោះថាដល់ការបោះឆ្នោតជាមកដល់ហើយហើយគេធម្មតាគេព្យាយាមធ្វើឆាកល្ខោនហ្នឹងដើម្បីឲ្យអ្នកមើលហ្នឹងថ
ចិត្តប្រើយករបស់រដ្ឋមកប្រើប្រាស់ហើយមួយទៀតខ្ញុំចង់និយាយរឿងមួយទៀតគឺអោយតែទម្លាប់ពួកគាត់ធ្វើអ្វីមួយគឺបណ្ដែរៀងឯងបណ្ដែរទុកចោលឯងអញ្ចឹងធ្វើអ្វីមិនដែលមានសិទ្ធិភាពអញ្ចឹងក្នុងពេលចិត្តបោះឆ្នោតហ្នឹងគឺជាឆាកល្ខោនមួយដើម្បីបង្ហាញប្រជាពលរដ្ឋថាគណៈបកជនកម្ពុជាគឺការពារកិត្តិយសរបស់ជាតិជាយើងធ្វើយ៉ាងណាដើម្បីចាប់អ្នកដែលធ្វើខុសអញ្ចឹងមុនការបោះឆ្នោតចង់បង្
ដើម្បីឃោសនាឲ្យគណៈបកប្រជាជនកម្ពុជាទៀតផងថ្លែងក្នុងសេចក្តីថ្លែងការណ៍របស់អង្គការឆ្លមមើលសិទ្ធិមនុស្សអន្តរជាតិ នៅក្នុងសេចក្តីថ្លែងការណ៍ដដែលនេះអង្គការឆ្លមមើលសិទ្ធិមនុស្សអន្តរជាតិ លោកមេសុភាជាមេបញ្ជាការស្ដីទីនៃកងទ័ពជើងគោកលោកចាភក្តីនៃរងសេនាធិការចម្រុះនៃកងយុទ្ធពលខេមរៈភូមិន្ទនិងជាមេបញ្ជាការកងពលតូចតបពិសេសឆាត់យងប្រាំបួនរយដប់មួយលោកគុនគីមអគ្គមេបញ្ជាការរងនៃកងយុទ្ធពលខេមរៈភូមិន្ទនិងជានាយសេនាធិការចម្រុះនៃកងយុទ្ធពលខេមរៈភូមិន្ទលោកពលសរឿនអគ្គមេបញ្ជាការកងយុទ្ធពលខេមរៈភូមិន្ទដែលត្រូវបានផ្ជួរតំណែង លោកជួនសវណ្ណស្នងការនគរបាលជាតិរាជធានីភ្នំពេញនិងលោកហ៊ុនម៉ាណែតកូនប្រុសច្បងរបស់លោកហ៊ុនសែនហើយជានាយស្ដីទីសេនាធិការចម្រុះមេបញ្ជាការស្ដីទីកងទ័ពជើងគោកជាដើមអង្គការខ្លាំមើលសិទ្ធិមនុស្សអន្តរជាតិបានអំពាវនាវឲ្យម្ចាស់ជំនួយដាក់ទណ្ឌកម្មលើរបបលោកហ៊ុនសែនរឿងរំលោភគោលការណ៍បោះឆ្នោតដោយសារតែការប្រើប្រាស់មន្ត្រីជាន់ខ្ពស់នៅក្នុងជួរនគរបាលជាតិនិងកងខេមរៈភូមិន្ទ បាទជុំវិញបញ្ហាបោះឆ្នោតនេះដដែលគណៈកម្មាធិការជាតិរៀបចំការបោះឆ្នោតហៅកាត់តកោជបអឲ្យដឹងថាសញ្ញាឆ្នោតសម្រាប់ការបោះឆ្នោតថ្ងៃទី23ខែកក្កដាខាងមុខនេះត្រូវបានដឹកជញ្ជូនចេញពីរោងពុំទៅរាសាទុកនៅក្នុងឃ្លាំងរបស់កោជបដែលស្ថិតនៅសង្កាត់គីឡូម៉ែត្រលេខ 6ខណ្ឌរស័យកែវរាជធានីភ្នំពេញហើយនៅថ្ងៃទី13ខែកក្កដានេះសញ្ញាឆ្នោតទាំងនោះមានចំនួន កោជបចំណាយថវិកាអស់ជាង2លានដុល្លារអាមេរិកក្នុងមួយសញ្ញានោះគឺត្រូវចំណាយថវិកា900រៀលដើម្បីបោះពុំស្របពេលដែលអ្នកមានឈ្មោះនៅក្នុងបញ្ជីឆ្នោតមានចំនួនជាង8លាន3សែននាក់កោជបបញ្ជាក់នៅក្នុងសេចក្តីជូនដំណឹងរបស់ខ្លួនថាយ៉ាងយូរមួយថ្ងៃកន្លះ
มุนทั้งไงบอชนาทสัญลักษณ์ชนาทพร้อมแตงซัมเปรียะสมัยบัมราไอกาบอชนาทหนึ่งเตอร์บรรจุนตัดดอกกายลายบอชนาทในตูแตงเหมือนดอลแตงอ้อในตูแตงประเทศนู้คือเมียนมาเพย์พรำเหมือนดอลได้เมียนจำนวนสรบเจ็ดปีเมินใบปอนกายลายสากลอันตรายจิตริคนทากาบอชนาทในกัมพูชีในไทยที่มาเพย์ประมวลไข่กระดาคือจิกาบอชนาทคลายคล้ายดอยซาแต่กระนาปประชังทุ่มจิงเกในกัมพูชีเตอร์บานรุมลีจำนายไอสัตย์สไลพิปุรอดหนึ่งปอดเมียนสัตย์สไลพิมในขนม ภายในวิสัยสารปรมิ้นก็เติร์บ้านหรือตบัดหรือได้บาดลนในสลับจิตติมิตรัยลูกในเนียงกำปองตายสลับกาบสายตัวรบวชวิชัวซิสไรฟ์สายตัวเชิงปีรัตนีวอชิงตันสหรัฐอเมริกเนี่ยปลาบรรดาสังคมเฟซบุ๊กมวยจำนวนจับประดามบ่งหอซาทเวอร์จุดเนียกาเหมือนเตยจูรุมบัชนาในทั้งไอตีมาเพย์ประมวลไข่ขากระดาขังมุกนี้สลับไปได้ขณะปะนโยบายเนียเนียกำปองแต่โฆษณาโรคสำเร็จชนะกรมตรอปีประจีประวัติ ผู้รัดเลือกลางทากาบอชนาทางมุกนี้คือเจียประเจียตะปไตคลายคล้ายเหมือนชะลอบัญจังปีชันแตะเปิดประกอบระบอบประเจียประวัติหนุ่มลายลูกตีนสักระยะมีนสกเรริกาหลุมอัดจุ่มมิดปอดเมียนนี่มูริยะจงกรายในเนี่ยปลาปลามันได้สังคมเฟซบุ๊กการตะจานบันน้อมเครียบังฮอในใจรุมไรซาเราสำลายการมันเป็นเจ็ดจะโปกาบอชนาทในเปลือกขมมกปีมวยเตยมวยฮะมันคลายอันยาโทรบอลหุ่นซานเก็บสังกัดนึ่งกลุ่มเรียกกรมไฮเอาไว้ลายเฟซบุ๊กชโมเคมวยเดลเลชันสเซธาสมระซามเรียมได้สะอาด ในท้ายที่มาไพ่ประบุการกระดาษหังหมกหายมันไทม์เทียดถ่าบัญชีมเรียมได้ประละคังมาในท้ายนุ๊กปริบโดยเจียประละเจียมมีตะพุ่มดาวจนกบฏเจียกำปองตายบังเพลย์บังพลายหนึ่งกัดจีดีลอยบอร์เต้โดยชนะได้กลายปีซานนี้ก็มีดารูเพียมมโนจีจันเลือกจังออลได้เจียสัญญามันไปบอชนาทหายในเลนเฟซบุ๊กจีจันแอบเซ็งเตี้ยก็ใจรำไรซานในต่อเนตเตียดพอง ปรมาณสมมติมันจังชิโมดับบานใจรำไรซานนี่ในขนมเฟซบุ๊กระบอกล้วนไอ้ดังในทั้งไอ้ที่เราใบกากระดาษหามูลหายดับบังฮอซานนี่ดังซาแต่มันเป็นจัดนังการบอชนาทในเปลือกขังหมกปรารมณ์ในอ่างเตี๋ยทากาบอชนาทขังหมกคือจิกาบอชนาทใบเบาบรรชาประเจี๊ยบปวดดับใบไอโลฮอนไซน์มันลางการนำนายมันต่อเตี๋ยตายปนอ ปกติรุ่นนี้มันทายติดทาสมาชิกกรมครูซาระบกอดนึ่งมันเตยจูรุมบอชนาทใบพลายในเตยหอยทานึ่งมันต่อทวยจุดในกาหมวยนี้ระหดดอลทนายบอชนาทเฉลยตอบนังการเลือกลางนี้เนียนอมเปียกขณะกรรมธิการเจียดหรือจำกาบอชนาทโกโจบอลโลหงปุถีมีประสาทหายุทธนิกาโฆษณาเราสมเลนชนาทระบกขณะปั่นโยบายตั้งไปทนายดำบงดอลทนายดำใบกากระดาดำน้ากาดารุลุนดอยพมีนปัญหาเอาไว้กาดลางนเตยโกโจบอลมันต้อนมีนปฏิกรรมจุ่มไว้นังกาบังฮอซาดอยมันเตยจูรุมบอชนาทในนาลายเต ก็จะบอกเลือกลางในการอภิวเนียสมอยปิจิตรรถกรมสนับมติจะบอกนะได้ที่มติจะบอกด้านหนึ่งได้ตุยหนึ่งจะรำฉบับนะฉบับอันงานกรุบสุดดอสุดจูนปิจิตรรถตามฉน้ำแต่บอกสนับดองจังปอร์มินแตงไลน์นะได้มันจังปีโกจะบอกนุ๊กช่วยเอาปะปัวดอสุดหนึ่งสไลปีนุกาสนับจะบอกบอกปองปิจิตรรถตัววินเต้ รีไอในนอมเพียกระทรวงมหาดไทยลูกเชื้อสุเพะรอบบานผลเมียมาดองรวมหายถ่ากระทรวงมหาดไทยหนึ่งประดังเนี่ยโฆษณาเป็นไอประรัฐบาลชนาทเตยตลากาดำใบรบอตรสมัติจนเจียงหนุกลูกทามูลหาดรับประดังรบอตรสมัติแบบนี้โปรแกรมเนี่ยทวีสกรรมเพียบแบบนี้คือกำปองแต่ในกลายประเทศกับปันตายการผลเมียนแบบนี้กระบ้านเนี่ยฉบับหนึ่งเนี่ยทวีการแตะต่อนังกาบอชนาทโยธาคือจิการเยโฮปิจับจ่าย มันเคยเสริมเกณฑ์จนกระทั่งองค์การคอนเฟรนซ์ละครสว่างเลือกลางถ่าการอภิวเนียวโดยการบังฮอสซาในขนมเฟซบุ๊กมันอาจจะบอชนาทคือกรณีการมันจะมาแต่ยบอลระบบประจีบปวดได้มันมีอัตราผลเราเนี่ยบอชนาทตีโปรการตบอชนาทหรือมันตีบอชนาทจะสุดสำหรับระบบปวดในแม่ตัว ทีนี้ติดต่อตัวเลือกการโจรมร้อยสมาชิกเนี่ยนะเอาการในการเชื่อเรื่องบัตรเจียบรอดยังมาสั่งเชื่อเชื่อบรอดก็มีจุ่มเรื่องในขณะปฏิบัติการไล่ให้ฝึกในการพูดอยู่ใบแบบนี้อันนั้นถ้าได้จุ่มจุ่มนี้ก็ถ้าอันนั้นในกิจการพูดการบินอะไรการนับมีตรงไหนจะรู้เท่าเอามือมุกที่ทำแบบนี้ในสำเป็นเลยตามกลุ่มการเตะ การไปเป็นทำไมนี่ระบบลงหุ่นไซน์มันจังประกาศอันตรายกระทรวงมุ้ยสไลปิกาครบกรองการสอบสายตามเกฮะตำปวนนึ่งบรรดาจำแนกตำนองสังคมด้านดำเนินการตามประปอนอินเทอร์เน็ตขนมโกลได้ประชังตบสกัดรอการสอบสายนังจารมไรเพิ่มสามปอร์มิ้นหรือซาเชียซอสมเลงรูปเพียบวิดีโอหรือตุ่มลงเซนเซนเตียดดัลเมนเจตนาบังกอจลาจอลบรรดาอเมริกาออนไลน์ดอลวิสัยการเปียเจียสสอนในสกเจียสจำแนกตำนองประเทศดอกเตยเศรษฐกิจเจียสสำหรับถนอมสาธารณะการเรืออ่างหนึ่งวัปปะท้อประไปใน ตายวิธีการนี้เคยบานในฉบับอาหารถ่าจิตการตามดานสกรรมเพียบบรรจัยมติระบบปรับตามประปอนอินเทอร์เน็ตและจิตภายในมวยในยุทธนาการบำบัดสำเร็จกลุ่นหนึ่งสำเร็จประชังตายปนอขยมตินสการิยาอาซิสไรเปโรเทนีวอชิงตัน
บัลลูนเนียนจิตเตมิตรัยมนตรัยระบบโลกฮุนซานเตียนตีไอเมียนกาเซบังเกตการในโรคเคยทำเหมือนไตรจอนขบุปนดามมีนประรับเลียนดลาบันดาตนเนอไอประเทศออสเตรเลียนึ่งรุมลูกฉบับเป็นนิจกรรมออสเตรเลียไอลันนี้ยังมีนลูกตั้งสารดาในขนมบรรทุกสายตัวส้มลูกตั้งสารดาสายจุนปอดมีนนี่โดยต่อเตยว่าสมจริงมาสมกุลลูกมูนาริต บันมันไตรจอนขบวนในระบบกรงพนมเปญบันจำรวยอเมริกาเซอร์บังเกตมันไตรจอนขบวนขนมจั่วระบบโลกคนแสนจังไรนะได้บันประพฤติอำเภอปุกระลุยดำใบจัดการตามในเทวิธีฉบับกาเลือกหลังนี้คือในบรรทบปีตุรตัวอาเจซาระหนึ่งตุรตัวมารอยมวยอิสบันโรคเคยหลกกุ้งวิบอลประเทศนายกฐานปนดามีนกรมหุ่นดาทมเบียนดำไรรับเลียนดอลลาร์หนึ่งเบียนจบแปะปอนจมวยหนึ่งกรมหุ่นโรคซีเลียงลุยกับขวะขนมประเทศออสเตรเลียแทนที แนวโน้มเปลี่ยนขณะปะประชาชนกัมพูชีลุกโศกไอซันบ้านปรับอาซิสไรตามตุรตัวซับเตรียมเตียเอาตุรตัวอาเจซาระหนึ่งตุรตัวมารอยมวยอิสดับพอตามเหมือนแถมแต่การสมัติกิจดับใบเบิกกาเซบังเกตเลือกปัญหานี้โลซานาจะตุกตัวนองเมียนไอซ่าจะบาร์ล้อนังส่งเอาดังดอองกเพียบช่างเปิดปุ๋ยลอยเต๋อนั้นเมื่อกี้กาลอดับใบ สมัติกันจะบอกองค์เพียบช่างเปิดปุ๋ยลอยลูกบาร์กาเซบุกัดนะยืมบัตรกรรมจึงเนี่ยได้ตกเติร์ดอำเภอไว้เขาจะปรับที่ศาสนาจะเมียนแต่ไหลก็จะบาร์ลอเมียนไอจะสายกรรมเติร์ดยังโยธาสมัยจะโจรสายก่อนบัตรกรรมจึงมันจะเข้าเจมันคือทายยืมยี่ยรู้ไหมจะตู้เติร์ดมันจะได้ตื่นลืมพูดนามวยที่ การปิดไงตีดปีแขกกระดาตุรตัวบอร์เตอาเจเซรานึ่งตุรตัวมารอยมวยอิสบ้านโรคเคยท้าหลกกงวิบอลได้ชิปประเทศในยุคกฐานปุนดาในระบบโลกคนแสนมีนประคายติดเชียงเหมือปอนดอลลาร์ขนมมือแขกกำปงแต่มีนกรมหุ่นมวยจำนวนขนมตีกรงแมลบอนประเทศออสเตรเลียขนมดำไรรับเลียนดอลลาร์สหรัฐอเมริกาตุรตัวบอร์เตอาเจเซราบ้านโรคเคยท้ากรมหุ่นระบบโลกกงวิบอลขนมประเทศออสเตรเลียได้ดักชั่วท้าพันนรสพีทีไวบ้านบังการหลังกัง บ้านบังการหลังการพิชนำปีปอนด์มวยกำปงรำลบฉบับเป็นกิจกรรมระบบประเทศออสเตรเลียโดยซาแต่มาจากกรมหุ่นนี้เหมือนบ้านรู้เนื้อเชื่อจันไตรขนมประเทศออสเตรเลียตามฉบับกำหนดหายใบเชื้อรู้เนื้อยางสกสารทั่วเชื่อมันไตรจอนขบวนในระบบกรองพนมเป็นแถมเตี้ยปนตายลูกกงวิบอลบานปะได้สายทางกรมหุ่นนุขมิ้นเอาไว้จอบแปะปอนด์ชมวยโลกเตี้ยดุเต้กล่าวปีโลกบานลูกกรมหุ่นนุแต่เอาเหมือนรูปเสียงเตี้ยจะยุ่งหมกหอย หายโลกก็มันดังท้าให้ดับไว้มันเชื่อมาจากกรมหุ่นทำไมปราบปราศัยทันระบบโลกเตียนุได้ตัวจะยังนากระดอยโลกมาร์เซนซ์ได้เจเนจมเลียงคางกาประชังเลียงลอยกับขวักน้องประเทศออสเตรเลียปรับตัวอาจิซาราธาต้นนั้นเป็นกิจกรรมระบบประเทศออสเตรเลียบางไฮท่าลูกกงวิบอลเชื่อในยุ่งนั่งเชื่อมาจากกรมหุ่นพิพันธ์พิธีไว้เปิดประกอบลูกบรรทออธาดับใบอาจเอากรมหุ่นนี้บรรทออดำเนินการบ้าน ลูกตราเตมีนกาจำหน่ายเนื่องจำโนชีประจำตุรตัวบอร์เตมวยนี้เข้ามาสัมเพียชมวยเนื่องสมาคมเป็นกิจกรรมระบบประเทศออสเตรเลียให้เราเคยถ่าจับตั้งปิดชั่นปีปอนประมวยโมกลูกกงวิบอลบานบังการกรมหุ่นวินิยกตุนจำนวนปีขนงประเทศออสเตรเลียได้เมียนกรมหุ่นแต่งนุเมียนชมุท่ามหาเลียบสมบัติพิธีไหวเนื่องสมบัติ KL Investment PTY จำนวนประเดี๋ยวประปุนขมายออสเตรเลียมวยกู้ได้คราวมกโปเกตระบาลตลาดกาตโต้อจวบปุนตเนียเกียปีบอดบอกประหนึ่งเกย์บันลอมปุนหนึ่งเกย์บันลอมปุนดาระบบประเทศนี้จำนวนเชียงเหมือนเลี้ยนประมาณแสนดอลลาร์ออสเตรเลียปีบอดสังไซทาบันเลี้ยงลอยกับขวะหนึ่งและลอยตัวจัดจำนวนเชียงดับพรำเลี้ยนดอลลาร์ออสเตรเลียแถมเตียน จึงนิตเตตุลาการออสเตรเลียบางไฮท่าลูกกงวิบอลเตลอยประหารมวยเลียนปีแซนดอลลาร์ออสเตรเลียมกันกรมหุ้นวินิยกได้ปุกเก็บบานมกันในแถมเตียบรรทายลูกกงวิบอลอ้างท่าลูกมันบานจำอมปีปัญหาในเตหรือมวยเมียนเนตเตยกชมวยลูกตึกเปล่าประอาซิสไรมันตอนไอเตะตรงลูกกงวิบอลดำไปสมกาบ่มพลื้อจุ่มวิ่งการในนิบานเตนึกไฮซอกที่ดำไปแขกกระดาอาซิสไรบานชี้ยิ้มสมกาบ่มพลื้อ ตามตุรกีบัดดองให้บัดดองเตี้ยปีลูกเอาเงินเตียงประเทศอังกฤษประชังอำเภอปกระลุยได้ปัตย์ลูกบันบัดตุรกีบัดเวนเนเปิดได้บันลื้อในอเมริการะบบอาซิสไรบังฮันชมัวบัดกรมดำนางรีระบบประเทศออสเตรเลียกำลังมกบันจมรุ่งบัดดองให้บัดดองเตี้ยเอารัฐาปีบาประเทศนี้บัดกาเซบังเกตการในมันปลอกกระไดในการทั่วเป็นกิจกรรมระบบเหมือนไตรหนึ่งครัวซาตะโกหุนได้กำปองโรคซีหนึ่งรัวเนยยางสกสารขนมประเทศออสเตรเลีย จึงนิตเตียตโปเกกับบ้านจำรวยเอาเมียนกาเซบังเกตกากำเรียบกำไฮจีประปวน
របស់បណ្ដាញនៃរបបលោកហ៊ុនសែននៅក្នុងប្រទេសអូស្ត្រាលីដែលកំពុងបង្កើនការបំផិតបំភ័យផ្នែកនយោបាយដល់សហគមន៍ខ្មែរនិងពលរដ្ឋខ្មែរទាំងឡាយណាដែលនិយមប្រជាធិបតេយ្យថែមទៀតខ្ញុំតាំងសារ៉ាដាអាស៊ីសេរីពីរដ្ឋធានីវ៉ាស៊ីនតោន បាទសូមអរគុណលោកតាំងសារ៉ាដាលោកនាងទៅបានស្ដាប់ព័ត៌មានប្រចាំថ្ងៃរបស់វិទ្យុអាស៊ីសេរីដែលរៀបចំជូនដោយខ្ញុំបាទមុងណារ៉េតពីរដ្ឋធានីវ៉ាស៊ីនតោនសូមលោកនាងរងចាំស្ដាប់នាទីវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីនៅពេលបន្តិចទៀតនេះ បាទជាបន្តទៅទៀតនេះគឺជានីតិវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរីដែលនឹងពិភាក្សាលើប្រធានបទស្ដីពីតើតារបបលោកហ៊ុនសែនអាចកិច្ចផុតពីទណ្ឌកម្មរបស់សហភាពអឺរ៉ុបបានដែរឬទេវេទិកាអ្នកស្ដាប់វិទ្យុអាស៊ីសេរី បានលោកនាយកជាទីមេត្រីរបបលោកហ៊ុនសែនរងការរិះគន់ថាបានបំផ្លាញប្រជាធិបតេយ្យដោយអនុវត្តផ្ទុយពីស្មារតីនៃកិច្ចព្រមព្រៀងសន្តិភាពទីក្រុងប៉ារីឆ្នាំ1996ក្រោយពីធ្វើវិសោធនកម្មច្បាប់ដែលឈានទៅដល់ការរំលាយគណៈបក្សសង្គ្រោះជាតិដែលជាគណៈបក្សប្រឆាំងស្របច្បាប់តែមួយគត់នៅក្នុងរដ្ឋសភានៅក្នុងពេលជាមួយគ្នានេះដែរគឺរបបនេះក៏រងការរិះគន់ដែរថាបានរឹតត្បិតសិទ្ធិសេរីភាពសហជីពកម្មករនិងសិទ្ធិសេរីភាពនៅក្ន
ដែលបានតវ៉ារកដំណោះស្រាយជាហូរហែទាំងនេះសុទ្ធតែជាបញ្ហាធំៗដែលប៉ះពាល់ដល់ការដល់កិច្ចព្រមព្រៀងនៃការអនុគ្រោះពន្ធរបស់សហភាពអឺរ៉ុប ដោយសារតែការព្រួយបារម្ភអំពីការរំលោភសិទ្ធិមនុស្សនិងប្រជាធិបតេយ្យនេះគណៈប្រតិភូរបស់សហភាពអឺរ៉ុបមួយក្រុមទើបតែបានបញ្ចប់បេសកកម្មស្វែងរកការពិតនៅកម្ពុជាកាលពីថ្ងៃទី7ខែទី5ដល់ថ្ងៃទី6ខែកក្កដានិងបានព្រមមានថាបើសហភាពអឺរ៉ុបខិតខំប្រឹងប្រែងក្រុមមជ្ឈបាយហើយនៅតែមិនអាចរកដំណោះស្រាយអ្វីបានជំរុញចុងក្រោយគឺមានតែការដកការអនុគ្រោះពន្ធចេញពីប្រទេសកម្ពុជាតែប៉ុណ្ណោះហើយមុននឹងបំពេញបេសកកម្មនេះក្រ
บัดไอ้เลยนี้โดยซาตายยืงบานจบสายตุรศัพท์ชิมวยหนึ่งเวียขมันยืงต่างอ้อใบรูปบาคือเมียนลูกศอกไอซานแนวนอมเปียคางขณะปะไปจีจนการปุจีหลุกยามปนยรสแนวนอมเปียขณะปะสังครัวจีหนึ่งลูกอัดทนหมอกปีคางปะเทียนสายเพียกางเงียไฮโลนันเนียงอาจบรรจัยมันเตะกับบ้านหรือขนมตรงคำบันนี้หรือก็ด่าเฉลยตุรศัพท์หรือก็ต่างเจียสมนัวเตอร์เวียขมันระบายยืงบาบัดส้มจุ่มเรียบซัวโลกต่างใบพร้อมแค่ตะมาดองบ้า บ้าชิมเอ็ดซ์ซ์แล้วบาดอากุลอากุลลูกต่างใบนะได้บานจะจูบคณีในขนมเวติกายืนเนี่ยสำหรับประชุมอาซีสไรทั้งไงนี่ไอ้เลยนี่โดยซาแต่ประเทศบัตเมียนไฮคือระบอบลูกคนซานอาจิดพอดปีตอนในการระบอบสาธิบรบบานได้หรือเต้โดยซาแต่ระยะเปย์กันลองวันนี้คางขณะปะสังครูเชียดได้ตระบานรุมเลียนุคือตายตายประกันชมฮอท้ากาฤตบัตสไรเพียบได้เหมือนไอ้ขณะปะสังครูเชียดโจลในขนม กาบบอชนาทนั่นคือเจียทิพย์ซ้ำมุ้ยในขนมกาเทวเอาเมียนปัญหาหลุมลุกเสร็จนั่นหนึ่งไปเจียตะปไตรวมถึงปัญหาเซนเตียโดยชนะโดยซาตะลูกแยมป้อนยรัตน์ในขนมสายตุรศัพท์ขยมสมดอลอาการนี้จูนตะลูกแยมป้อนยรัตน์ดำใบบ่มพลื้อตาตาระบอบโลกคนสายไอคิดพอดปีตอนอาการนี้ดาริเตบาสมเชิงบ้าสมชิมิตซูเราเยี่ยงบันดังต่อเคลียปีสถานเพียรนโยบายระบอบปฏิเชียดยืงถ้าตามกาบสักสายเชียด บางนอมเบียนเกิดโปร่งเปลี่ยนสัมผัสเพียบที่กรมปริมาณไม่กล้าเก่าสมุยเกิดโปร่งเปลี่ยนโลกเป็นเกิดเราสำคัญแต่เลยการกระตุ้นสิมนุษย์เป็นเชื้อไตสลายบุปผาให้มีการก่อสร้างอภิวัตกรรมเป็นเชื้อลามวยจะให้บางเบียนสหกุมารอบสหเพียบรอบกระโดดเชื้อเป็นเชื้อบันเดียนเบียนเป็นเชื้อคนจะนำโจรมจำนายอย่างสำคัญของการก่อสร้างอภิวัตเป็นเชื้อยังลามวยนอกนองทนายก็สำคัญมุ่ยได้จากกรมรบบานโจรมช่วย ได้ยังอ่อยชมว่าพระพรอันกรุปุ่นสำหรับปฏิกรรมปีชีหันน้อมตำแหน่งครุบใบยางเลิกเลยแต่เครื่องสปีดโจมองจากเทียบรอบการเลิกเลยคนนี้คือการรอการยางคลั่งเหมือนเต้นสำหรับปีชีเจ็ดขมายสำหรับมีตะพุ่มการปีชีทำไมถึงการอภิวัตก็เป็นแต่ระยะจงคราวนี้คราวอีเพลงเงินการจับครูนระบายดอมกรรมสคาปฏิเทียนคณะสังกูเชียดมีการรุมเลียคณะปะสังกูเชียด มีการบัดซึดมันตรีจนกลัวนอกมรอยนอกปมใบรูปหรือบอกคณะปะสังกูเชียดหายกับโดย
การบัดประปวนซับซายหรือมวยกับเมียนการรึบัดกับขนมการประปวนซับซายนี่นี่เช่นนั้นสังคมสวรรค์ก็รวมการรึบัดในสมัยเจ้าเคร่งท้าวิปักษ์ว่าเราโกงการบอสหะเพียบรอบจังไห้บ้านสหะเพียบรอบบ้านตะตุ้ยก็โดยเชี่ยสเพียรอบกับบ้านตะตุ้ยตะตุ้ยชายตะตุ้ยเตี้ยสมมติเดชรัฐบาลการไปเชี่ยพิจารณาไปเรื่องการกระตุ้นสติมนุษย์ไปเรื่องนโยบายไปเรื่องเศรษฐกิจไอ้เจี๊ยบเสร็จแต่ป้อนเจมวันการรมดีปะประชังแต่มวยกุศลในอัศนรัฐสเพียกับปัจจัยการสนับสนุนเลิกจะปีเลิกสมมติสหะเพียรอบบ้านตะตุ้ยการคลายตอบมาเว้นเชี่ยเว้นเชียนไอ้จงกรานี้คณะปรับปรุงคณะกรรมการสถาบันเพียรบตัวมาตกภายในกิจกรรมบ้านตัวบ่มเป็นการเงียนปฏิกรรมไปเชียร์ยืมไปใช้ติดตามนักหน้าที่ดอกมวยกากระดาไอ้หน้าที่ดอกปีกากระดาปีปอนดอกผมไว้กวาดบ้านไปเช่นกรมคณะกรรมการรู้บ้านไปเช่นกระไดประกาศความเงียนมวยทางการเลาะโคตรประปวนอัดกรุ๊ปฟื้นชี้จมรสจงกรอยบ้านนี้ข้าริการไทยบ้านลุงนมีนอกาดำไปดอกสายต่างหาวโดยฉะนั้นบ้านนกนงจมรุ่มเปรี้ยตได้เราเกิดนกนงจมรงเทวดาได้เราเกิดพระตากู้รอดอมรสราแบบนั้นโดยชี้เหตุผลที่การดักตอนการเศรษฐกิจการเหมาะโหดประปวนอนุกรุ๊ปนได้ชี้จมรักจมกล้าในภาษาเพียบรอบได้นอนไปปักวัลดอกเศรษฐกิจเชียร์เยอะโดยฉะนั้นชิมโยเคยท่ารัฐเพียบในการดักเหมาะโหดประปวนอนุกรุ๊ปนุกประกอบเชียร์นังเลียนประสันบาริจรัฐบาลโลกภูมิรอดอมรสรายนามุนิตยังบางความเมียนเทียบต้องออกนี่บางคนไปเชื่อประกาศบานดังมันนื้อพาหลุดสกสิพนาบางเชื่อมารบดำใบไปกลัวยมบอลดำใบจับเด็กจูนเรกาจูนปีสถานภิษณุกรรมพิชีบาลกะเพียบรอบกับปัจจัยคณะกรรมการได้บานจบตลอดประเทศยังบางเฟอร์กาจูบปีเพียซาไปกลัวยมบอลสาวเชียวสวัยรอกาเปิดในปีการเงียดังประมาณเพื่อโอเคบางสมรภูมิการดอกโหดนี่คือชีวิตของเราจงกล่าวให้บาสนามันมีน้ำมักสายไว้มุ้ยแต่กี่บางสนาสมบัติบัดอคุณลูกยามปัญญรัตไอเลยนี่ได้ซาตายบาลกำปองตายทัดเนยจุ่มร่มเทวดาไอเลยจองดังทาตาดำนางจุ่มร่มเทวดาลูกเบาสายอย่างไม่ตะนังกาได้แล้วกี่บรรจุบาลเตอร์หายตากูสุดบรรจุตีหรือก็บ่เจงกลายแต่รางมาสมเจนลูกสับไอซานบัดมาเจ้าก็ทำในสมกรบองปอนลงนักสนามวิจุอาซิสไรบาเขยมโยธาสเพียบกาการปุกเชียเมียนตายปุกเชียปรดการปุกเชียเต้นแต่ลุกดังกาเปิดบาร์รอกาไว้ทำลายแตงลางน้าแต่ตัวยมปีสัจจทอได้การลายในขนมปฏิเจนาจักการปุกเชียคือเจ้ากาไว้ทำลายแต่ประจักษ์กัตตาสัจจานุมัติบาลยิงโยธาบาสนาจะเมียนการมรูปสัตว์มนุษย์กาเธอเอาสดจงในลทธิปจิตตปไตยจึงโยธาการดักน้อมระบอรีรัฐาภิบาลได้การเจงบิกาบอชนาวระบอขณะปะปจิจนกรรมบุเชียมันอายทัดเทดอกปรามนัตโนเตมันอันนี้เกี่ยปัญหามุ้ยได้เกี่ยพ่อตางเอาเกี่ยแต่ไหลก้อมันเจาะจับกาไว้ทำลายที่ทางไกลได้มันทราบจบในการปฏิเสธในสภาพการปฏิบัติการระบอบปฏิเจตให้มันทราบจบเตือนเกิดลัทธิปฏิปไตยให้มันมีแต่รอเตะอันนั้นเคียกาไว้ทำลายได้มันอายตัวหยอกบานจิตใจขาดโดยฉะนั้นให้เกี่ยงก่อนนักคืนดัชบับกาอัตถิบายระบอบโอนโอนได้ในเคียปกเลิกวิจิวอาซีสไรก็ได้ก็โดยฉะนั้นวิเคราะห์มวยจำนวนแต่เมียนนิการลงอีนทางนโยบายนี้คือจะเจกาไว้ทำลายแต่ประชาอันปีสัจทอปฏิปกรณ์ในการล้างในขนมสังคมกัมพูชีบางยังดังหายทาบกานาเมียนอำเภอลบฉบับเมียนกาเพื่อเอาหลักที่ประเทศตะปไตยสดโจโดยได้กาไว้ทำลายปีขังกระไรได้ลงอีนทางนโยบายนุยมโยธาเรียรถทาปีบาก่อนโดยเจการดังน้อมในขนมปฏิจีนาจักรกัมพูชีได้ปูปิงเด็ดดอยสันเด็ดเพียบปิงลิงปูปิงเด็ดดอยลัทธิปจีทปไตยหนึ่งบางตัวเลือกสุดใจเพียบชนดอกปจีพรอดที่เหมือนอาชัดเทบานระยะเปลี่ยนดอกปรามันนั้นไปปรามชนามเทบอกเกิดปิชนามาปอนประมวลร้อยเก้าสิบใบหมอกเอาบอกเกิดปิชนามาปอนประมวลร้อยจัดสับประมวลหมอกวิมันอาชัดเทหลอดดอกบานจุดสายสัตว์ชนามนุตเตบ่าไอเนี่ยต่างออกเคลียสัตว์บานเลือกล้างอมปีคลำซา
ในสมาร์ทในเกตปรองเปลี่ยนปารีเกตปรองเปลี่ยนปารีก็เอายื่นอันวัดที่พิจิตรปฏายก็ปฏายดำไปเขียนเนี่ยในรันระเพียบในที่พิจิตรปฏายเวียดเตรียมเตี้ยเตยเอาเมียนกาปะเรื่องนี้แต่ร้อนไอ้บริษัทพิจิตรปฏายอัดเมียนนี้แต่ร้อนเตเวียดเตยจีอำเภอนามตะปฏายให้เชียงเตยบ้านเจริญรัฐาภิบาลประกันชอบในโครงการนี้ดำไปเขียนเนี่ยและที่ไปเจอตบใจพ้องตเนียกากรุบบับพ้องดำใบไอ้ดำใบบกปะแฮกกาเปียบ้างในสันติเพียบเสียเพียบนโยบายหนึ่งชีวเพียบรวมในระบบไปเจอชนเมียนกาที่จำรานจีเวียงกับเอาชนอกครัดมวยจำนวนแต่เมียนออกไปก็เลยหนึ่งเมียนกาดอมกระเตะมันเมียนดอมกระเตะสนหาเกียรติอนุวัตแทนการบรัฐาภิบาลบรัฐเตตุนล้มจังนอมกรมหันตรายโดยเปียแต่ตะการนั้นหมดดั่งในเอาการปกครองล้างวิญญาณนั้นเรียรับอภิปรายสอบบ้างในขนมประเทศนั้นมันอาจจะตัวโยกบ้านจะตัดขาดบ้านลูกสาวไอซานตามปัตย์ยังมีสมนุ่มมวยปีเนี่ยได้สนับชื่ออาศิสไรตามเฟซบุ๊กได้สอบเต็มหนึ่งอ่ะไว้ได้จิการบอกสไรบ้านลูกสาวไอซานบังมิ้งได้ท้าสำอางทากาดักนวมกระลองม้าบัดสันเจียนมีนปัญหาลบสุดมนุษย์หรือก่อนนี้แต่รอดเหมือนอาจในครุกรองประเทศบ้านโลตดอลบุญปรามันนัดโดยชนะที่กับปัตย์สมนุ่มนี่คือพระดาวเตลืออ่ะไว้ได้จีได้ปลุยบารมได้จิกท่านขนมสกนัยทลายการบอสหะพิบรบตั้งปิมุนเมาทวีแต่สนะเกิดในสกมายนั้นก็บานเลือกลางท้าเกย์ปลุยบารมอย่างคลั่งอัมปีการหลุมลบสุดมนุษย์นำไปเจตปไตยอย่างทุ่นทงอเกย์ปราปีซีเรียสในขนมนั้นอันจากบานสมนุรบอสหะลูกมันแนชมูเหอในขนมเฟซบุ๊กนั้นดาทาสัจทอนั้นก็สุธาตากันแอปปะปิจุนเมียนอับไว้ได้สำอางท่าอาหนึ่งทวีเอาระบบหลุมคนสายนั้นรุ่ยพอดปีกาดาตอนในการบ้านบอสันเจียเมียนกาปลุยบารมระบาดสัพพิบรบหนึ่งยางคลังดิฉันในบาทสมจึงเจียจุ่มเรือระบบเรียรับทาริบากามบุคีระบบคณะปะปะจีจนการบุคีนั่นคือกับประกันชอบในโกลกาและที่ปเจตปไตยสไรปุปะหายกุบซอมหนึ่งกาอานวัตอันนี้แต่รอดในการบุคีดับใบเทียนนี้สเตอร์เพียบสันเพียบสเตอร์เพียบในโยบายก็โดยเชียร์จีวเพียบรวมนั้นดอกสกแสงสารบอไปเชียร์โบราณการไปเชียร์ตู้เตียงปฏิจังเตะบานจะไปเรื่องมูลฐานในหายบานยืนไทยรัสตาบานในสันเพียบสเตอร์เพียบก็โดยเชียร์การริลุดล้อนในฤทธิ์ไปเชียร์ตะปไตยไทยกำปองทัวร์ตำนาชั่วเตอร์มุกอชุบโฉได้เพื่อเอาไปเชียร์โบราณตู้เตียงปฏินึงมีการสบายดีดีบ้านนั่นคือถ้าเจ็บปัญหากระตาคำนัดจำพวกกาไว้ไว้ปีสังไกรแต่มันบาดสาบจบหนึ่งตะตับเชื่อสังคมการบุกเกตีนั่นวิจิกรณ์ได้ยังจับตุกถ้าเจ็บกาบันเจนมาเตะระบบจนบอระเตสได้ระบบกรมเตรียมกลายฉบับได้นั่นเกี่ยงเกี่ยงขังกลายเกี่ยงมันอายตุกตัวบานเตะแต่กระตาขังขนมคือเจ็บปัญหาสำคัญเกี่ยกระตาคำนัดนั้นลื้อลื้อไปเจ็บปวดการบุกเกอีกประเด็นที่ไปเชื่อใจในกัมพูชีเวียสไรต์เลือดสุดสมรจะเราบอกไปจนกัมพูชีมันแม่นสุดสมรจะเลือดจนบอร์ตินามุไดรุมลบเลือดไอเกลียดนึกถึงปฏายเพียบบอกกัมพูชีที่บ้างบ่าคุณลูกสาวไอซานอะไรยังสละสนุนนี่สั้นเพียงหนึ่งเงียดตะลุกอัดทนเป็นมาดองได้ซาตายลูกอัดทนดำนางเอาคางสะจีบกรรมกรเนื้อไอกัมพูชีได้ได้เนื้อขนมนู้นเนื้อเป็ดได้สะเพียบขณะปฏิพูดสะเพียบบารอบจ่อเตยปฏิกรรมปจีนั่งเกาะบ้านจูบจมวยนั่งดำนางกระบาดสะจีบจูบจมวยนั่งลูกอัดทนโดยจีเนื้อใส่ยางสะพอนไอจีดามหายลูกอัดทนเกาะบ้านพอดอลพอดมีนไออาศิสไรดังหายทากาจูบนี่คือเลือกลางอัมปีปัญหาเนื้อขนมวิสัยการนี้จีพิเศษคือสดสไรพิมเนื้อขนมการบังคับสหชีพแต่การรัฐบาลสสไรพีการจับจองหรือกองมีนกาได้จวบเรื่องกระไดในไอตลาการได้ต่างอนุสไตแปะปอนจมวยหนึ่งและคันในขนมการอนุกรุปนหนึ่งได้โปรดิซาตาอียูในขนมการได้ผลการอนุกรุปนปีดับบงลายนั่นคือผลดอกคลังแต่เลือดสสไรพีประกอบกรสุดมนุษย์หนึ่งปีจิตตะไตลูกอัฐทนได้ซาตายลูกดำนาเอากรรมกรชราโดยชนะได้ทางวิสัยสหชีพไอกรีนั่นตาตาลูกยุลธาอาไว้ได้อายหนึ่งทัวอ้อยปะปอลหรือก็อายหนึ่งทัวอ้อยสหพิบรบนั่งอายหนึ่งเมียนกาพิจารณาดอกการอนุครุปนติดแบบไอจะเลือกสถานพิบโดยเดิมเมียนสับไงบ่าสมเชิงอ๋อลูกอัดอ๋อลูกอัดทนบ่า
បាទលោកអាត់ធុនដែលយើងមានបញ្ហាបច្ចេកទេសបន្តិចក្នុងការងារខ្ញុំនឹងភ្ជាប់ទៅលោកអាត់ធុនប៉ុន្តែដោយសារតែយើងកំពុងតែរវល់នឹងរឿងនេះក៏យើងទុកឲ្យលោកអាត់ធុនភ្ជាប់មកនេះគឺខ្ញុំសូមឆ្លៀតឱកាសនេះក៏សួរទៅលោកយ៉ាងបញ្ញរិទ្ធវិញតកតងជាមួយនឹងតនកម្មឬក៏មិនតនកម្មមានអ្នកដែលស្ដាប់អាស៊ីសេរីយើងម្នាក់ហ្នឹងគឺមកពីរដ្ឋកាលីហ្វ័រញ៉ាលោកឈ្មោះថនវណ្ណៈដែលលោកថាតើការដែល បើសិនជាសហភាពអឺរ៉ុបហ្នឹងមិនដាក់ទណ្ឌកម្មទេតារដ្ឋាភិបាលឬក៏របបសប្តាហ្នឹងគឺពិតជាមិនមានអ្វីដែលជាសម្ពាធដើម្បីឲ្យងាកមករចរចាទេឬក៏យ៉ាងដូចម្តេចហើយម្យ៉ាងលោកក៏បានបញ្ជាក់ថាតើទណ្ឌកម្មអាចនឹងមានប្រសិទ្ធភាពក្នុងការវិលមកចរចាទេហើយមិនយឺតពេលពេកទេឬក៏យ៉ាងដូចម្តេចបាទលោកចាំបញ្ញរិទ្ធសូមជើញបាទ ខ្ញុំយល់ឃើញថាការលើកឡើងដើម្បីរកដំណោះស្រាយសម្រាប់ប្រជាជាតិយើងដែលយើងចង់ឲ្យមានស្ថិរភាពសន្តិភាពអភិវឌ្ឍប្រទេសជាតិក៏ប៉ុន្តែបើសិនជាយើងពិនិត្យទៅលើតតិភាពជាក់ស្ដែងនៃសង្គមស្ថានភាពនយោបាយទឹកប្រកបយើងសង្កេតឃើញថាតើប្រជាធិបតេយ្យសេរីភូពកការរៀបចំការបោះឆ្នោតមួយដែលត្រូវធ្វើទៅតាមគោលការណ៍សេរីត្រឹមត្រូវនិងយុត្តិធម៌តើយុត្តិធម៌ដែរឬអត់ មុនពេលដែលជិតពេលបោះឆ្នោតមកដល់មានការបង្កើតច្បាប់រាយការណ៍ត្រៀមចោតប្រកាន់ចាត់មេបពបញ្ឆាំងដែលតែមួយគត់យកទៅដាក់នៅពន្ធនាគារហើយរហូតដល់ពេលបច្ចុប្បន្នអង្គហេតុតាមប្រមាណហ្នឹងមិនទាន់មានលក្ខណៈជាច្បាស់ការពិតប្រកបដោយលក្ខណ៍តែជាជនសង្ស័យឯជាដើមហើយតឡាកាក៏សម្រាប់រំលាយគណៈបក្សសង្គ្រោះជាតិមហាមិនអោយចូលរួមការបោះឆ្នោតអីលក្ខណៈ ដែលគណៈបកប្រឆាំងដែលមានគណៈបកទី2ដែលមានអាសនៈនៅសភាហើយរំលាយមួយចោលមុនការប្រកួតតើមានលក្ខណៈស្រីត្រឹមត្រូវនឹងយុត្តិធម៌ឬក៏អត់បាទចំណុចនេះខ្ញុំជឿថាបងប្អូនប្រជាប្រដ្ឋខ្មែរលោកទទួលបានព័ត៌មានច្រើនណាស់ហើយជាដំណោះស្រាយដែលយើងខាងគណៈបកសង្គ្រោះជាតិទទួលយកទទួលទៀតសូមឲ្យគិតពិចារណា ពិចារណាទៅតាមឆន្ទៈរបស់ប្រជាពលរដ្ឋសំណុំពររបស់ប្រជាពលរដ្ឋពីព្រោះកញ្ចក់ឆ្លុះបញ្ចាំងពិតពីសង្គមគឺប្រជាពលរដ្ឋមិនមែនជាអ្នកឯកអបឬដៃលើកជើងបច្ចេកបញ្ចើបញ្ជួរធ្លាក់ទឹកនោះទេដូច្នេះអ្វីដែលជាទិដ្ឋភាពជាក់ស្ដែងតិដ្ឋភាពជាក់ស្ដែងមតិប្រជាពលរដ្ឋពិតប្រាកដពេលនោះយើងនឹងអាចយល់បានប្រជាពលរដ្ឋលោកស្នើសុំយ៉ាងទូចង់ឲ្យមានសន្តិភាពចង់មានការអភិវឌ្ឍដល់ប្រកបដោយជាត
ោបាយឬទន្ទកម្មសេដ្ឋកិច្ចនេះដំណោះស្រាយមិនមែនគណៈបក្សសង្គ្រោះជាតិជាអ្នកដំណោះស្រាយការទេគឺដូចខ្ញុំបានប្រាប់ពីអមាញ់វិញគឺបាល់នៅក្នុងជំរំទេវតាតើខាងគណៈបក្សកម្មណាស់គ្រប់គិតគូរយ៉ាងណាដើម្បីដោះស្រាយកសាងអភិវឌ្ឍប្រទេសជាតិយើងទៅមុខទៀតពីព្រោះគោលការណ៍ទាំងប្រមាណអ្វីដែលគេលើកឡើងទាំងប្រមាណគេបញ្ជាក់ឲ្យម្ដងហើយម្ដងទៀតសុំម្ដងហើយម្ដងទៀតដើម្បីជៀសវាងយ៉ាងលោកដូចសួរដូច្នេះត្រូវហ៊ានទទួលស្គាល់ការពិតជាក់ស្ដែងយើងមកដាក់លើតុហើយជជែករត់ដំណោះស្រាយនេះជាយោបល់របស់ខ្ញុំបាទអរគុណលោកបញ្ញរិទ្ធឥឡូវយើងងាកមកលោកអាត់ធុនដោយសារយើងភ្ជាប់លោកវិញបានតាហើយលោកអាត់ធុនបាទជំរាបសួរម្ដងទៀតបាទបាទជំរាបសួរបាទលោកអាត់ធុនលោកបានជួបជាមួយនឹងសហភាពអឺរ៉ុបតាហើយតើអ្វីដែលជាក្តីបារម្ភរបស់លោកនៅក្នុងការដែលបានតំណាងឲ្យសហជីពកម្មករនៅក្នុងការប្រាប់ទៅសហភាពអឺរ៉ុបគណៈប្រតិភូរបស់គាត់ហ្នឹងថាបើតាមលោកមើលទៅស្ថានភាពដូចជាសហជីពការរដ្ឋបတ်សិទ្ធិសេរីភាពអីហ្នឹងតើវាអាចជាកត្តាមួយដែលលោកអាចជួយបារម្ភដែលមានការកាត់ផ្តាច់ជំនួយអីទៀតដែរបាទសូមអញ្ជើញបាទសូមអរគុណច្រើនសូមជម្រាបសួរទៅដល់បងប្អូនជនជាតិទាំងអស់ជាពិសេសគឺអ្នកដែលកំពុងតែស្ដាប់ថ្ងៃនេះប្រធានបទថ្ងៃនេះដោយសារតែមានការរអាក់រអួលខ្ញុំស្ដាប់អត់ស្របានច្បាស់ប៉ុន្តែខ្ញុំសូមបញ្ជាក់ថាកាលពីថ្ងៃច័ន្ទសប្ដាហ៍មុននេះគឺខ្ញុំបានជួបជាមួយនឹងតំណាងសហគមន៍អឺរ៉ុបហើយនៅពេលនោះគឺតំណាងសហគមន៍អឺរ៉ុបហ្នឹងបានមកកម្ពុជាស្វែងរកការពិតហ្នឹងក៏ជួបគ្នាច្រើនដែរក្រៅតែពីខាងជួបខាងសហជីពអពុយើងហើយក៏បានជួបខាងសហជីពផ្សេងៗទៀតដែរហើយនៅក្នុងកិច្ចពិភាក្សាឬក៏ការជំនួបនោះគឺគេបានសួរពាក់ព័ន្ធតែវិស័យការងារច្រើនហើយជាពិសេសគឺពាក់ព័ន្ធទៅនឹងសិទ្ធិនៅក្នុងការធ្វើការតវ៉ាទាមទារនិងសិទ្ធិបញ្ចេញមតិរបស់កម្មករថាតើមានការរឹតបន្តឹងដោយអាជ្ញាធរ
rộp được ở dạng mạch hay có đôi chì sức nâng khăn cao châu rùm một cao xã chi sức nâng khăn cao đầm nang ở cao mà con dưới chất nâng cao càng nghe đây bằng khom nâng cao thư càng nghe mùi chùm đuôn thích nâng khom ạ tịp cô này ở tha càng khám rừng khám hay chì đàm ở với đại dương bàn xoay tốp nhưng bàn xoay tốp từ còn mà với anh thân thân cá và hai chị ở lô lục xây mặt đắng để xa tại ông cá ai lố có chị phần này mỗi đầy là xa chị tổng ông khả cứ bàn thưa tất cả chọc kích bởi chung nơi nơi đi con xe nèo thay thay nếch hay dương bàn bởi chị thay chung phố bọc xa chị cứ môn tư miên bọc xa chị dương ai tầm náng ai cam mà con này dưới chất nhưng không cả đọc xa rai bởi viết cướp đường bàn bàn tay bê miên bọc đi máu cứ dương cơ bàn cắt ai thật sức bỏ dương nước mình ai tầm náng ai cam mà con này không cả đọc xa rai việc rung tích trong cảo này để xã chí nông miền tích thay bởi xâm xã chí phía trên có xã chí tự xông phía trên tầm náng này phần tay tùm rung này ca xông phía trên tầm náng nó chất tí chẳng mấy cái dương ọt miền tế kỳ ta khá rõ thạp bà bàn chanh chẳng hay thôi ơi chùm nôn vì viết thay cát lăng nó chẳng là một tờ bàn đọc rái hay vì viết để đọc rái nó cứ thay đôi chiên ở nhà cả ta chiên bay từ buồn rối cảo này không phải chẳng lắm vì viết bạn ta bạn luôn nói về sao cảm thấy nó chậm nó không phải chỉ có để thà đã tiêm mình đang tăng với sao bị quan lập bay máu mà đau thì cứ thà mình đang chạy lại thì người con cá tôi mình đang bỏ là cá nó cứ ăn miếng cá đó tiêm mình đang như thế hay bảy hai mươi chấm đôn tiết để bẹp con như say cá như nó cứ dừng mình toàn bàn bạc lại bán tôi bây giờ miếng cá bắt đầu từ bao tì ông cả ai lô có đôi chi nhẹ đồng nàng bị xe khá ra bây giờ cả khám bị xe ai lô đài màu sọc mai chẳng nào cả đoàn à bạn ông con lục át thôn này lấy đây xa tại dương miên nhẹ khó chô một vì bà tế chấp bọn này nó bảo lục hay và ná lục miên xùm nua tăng vì nó không Facebook nó chọn tăng xua tờ lục sọc ai sàn lục hay và ná xong chơi bà bà xong chứ nghiệp xua nhà xung hợp luôn nâng việc mình đang bày đủ phong mạc nhau miên xùm mùi xua tờ lục sọc ai sàn theo miền lý khát chấm ho môi dễ chun lượng như đầm theo xe để bón tận năng ủy ban nhiều bài trong cái đó nên hai khi em tục chấm được hơi quan tri tầm lập cho trên kỳ đầm này thì phù khi em mới sinh ra phải bắt sập ngay nó bị chia bờ đất mình châu chân rập thật ba nắng tê hai chia bị xe cứ như từ hà nát trong cái đó nó bị chia bờ đất quan chia riêng mình cho châu rùm cả bao sao tê hai đây ban rập thật ba nó mình ngay đây mình lụa bỏ mình lao mình lấy cái hao hay nơi và không ai kia từ bóc nào từ đặt trang để kia mình trang từ bóc nào để trang thêm trang su và thật ta lịch khách để theo màn từ thế này từ đó đại luôn như làm thế không sai hại nào mình toàn từ đó tiếp theo là số mà luôn tổ ấy sáng nó dục lịch khách chấm hồn theo nó ở luôn như làm thế an thôi mà số một tuần bạn ở con là lục hai và nát lục sọc ấy sáng ta lục ai chơi sầm núi đi bàn rồi tế bạn chơi tế bạn lục hai và nát miền sứt rụng lục thằng kia đã bỏ bị chia bộ rớt tu trang vật tế rớt tha bị báo mình mến cao đòi ca tành tăng rồi bỏ lúc hạt mạng rớt đòi xa lạc tập hồn đi cao bỏ chân nào rồi bỏ cả nạp bạc kỳ chân để chân nào chân nào thay vì chân cao bị báo đôi phải cho bọn đi chân tế hay và nạc miên sức ấy tôi thay xót không ca chân để đưa mũi có tiệm tì ôi miên cá liền lên vì tầm này nô mình mến chia rương vật tế ảnh thức tay tế chia vật tế miên vật chia thức vật tay ปัจจุบันรัฐบาลหรือรัฐบาลเป็นวิกาบอชนาวเป็นการเจงปีบกพูลนาจังด่าได้ในเรื่องเมียนเตียนั่งจะจับปริยายลูกปนนาหายมูลหายเตอร์มูลหายได้ปัญหาการการในกัมพูชีได้ออนลูกในยิ่งทัดเจียวิบัติโยบัติเจียวปรับกัมพูชีในตู้เตอร์เต้ได้เกี่ยมเบียนในยิ่งทัดเจียวิบัติโยบายนะเจียวิบัติปะปะช้างได้ละมือฉบับแต่ฟันโนเต้ ไอ้มูลเหตุการเจงเมาเมียนนาประกาศตัวหรือปีรถตะเพียบเอาควดคือกรรมสักขาเจ้าเลียตัดดังอมปีปีรถตะเพียบระวังกวดแต่กวดเลียตัดดังทากวดบานยกแผ่นการรัฐบาลอเมริกยอมอ่านอวดแต่เมียนจากปราชญ์ระบายชุมนุ่งว่าสมต้นดีซีหนึ่งจูเลมาปีตีกรงมงเรียลประเทศแคนาดาเอามอนายน้อมจะกลุ่มรู้ตามประเทศยูโกสลาวีหนึ่งแสบปี สัวไทยยูโกสลาวีหนึ่งแสบปีได้ยกกลุ่มรู้ตามนั่งเกี่ยอันอวดติปเกียตปไตยได้เตะตามปัจจุบันเกี่ยการและรวมล้มโลกโลกมดังไม่โลกสวิตนั่งตามรายเจ้ากำลังมหาชนได้เวียตุยอมปีโกลการและที่ปเกียตปไตยอันนี้เกี่ยมูลและให้แต่การล้างในการบุกเชี่ยโดยใช้อ่อนโลกมูลและให้ได้ไม่จบมันมือมูลและให้พ้อง
អ្នកណាបង្កើតទុកទោសចង់បំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាគឺគណៈបកប្រឆាំងនឹងឯងអ្នកណាដែលបំផ្លាញគោលនយោបាយវប្បធម៌សន្តិភាពកន្លងទៅដែលរាជរដ្ឋាភិបាលប្រមុខគណៈបកប្រជាជនកម្ពុជាខិតខំតាំងពីហៅហូបបាយជុំក្រុមគ្រួសារតាំងពីជួបជុំនៅសង្គ្រាមអង្គរប្រមាណដងហើយថាតើអ្នកណាបំផ្លាញហើយអ្នកណាចង់ពង្រួមគុណជាតិដូច្នេះហើយសូមឲ្យបងប្អូនប្រជាពលរដ្ឋដែលជាម្ចាស់ស្រុកម្ចាស់ប្រទេសម្ចាស់លទ្ធិប្រជាធិបតេយ្យនេះផលិតលើអង្គហេតុនឹងអង្គសេចក្តីថាអ្នកណាដែលបដើមមូលហេតុបាទឥឡូវសូមបំផ្លាញវប្បធម៌សន្តិនិកធ្វើឲ្យអន្តរាយដល់លទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាអរគុណលោកខេសានមានលក្ខណៈបកកាន់អំណាចទេខ្ញុំសូមសង្កាត់លោកបន្តិចចេះហើយនឹងសន្តិភាពនិងសន្និតិរដ្ឋនៅកម្ពុជានេះឯងបានយើងរក្សាបាននៅសន្តិភាពឥឡូវអញ្ចឹងលោកសកអេសានដែលខ្ញុំបានជ្រាបអំពីអ្វីដែលមកសុំសុំកាត់លោកតិចអន្តរជាតិតកាលមិនឲ្យកើតមានឡើងនៅកម្ពុជាជាលោកសកអេសានជាបញ្ហាសំខាន់បាទដោយសារតែអ្វីដែលជាការលើកឡើងរបស់លោកនឹងគឺវាជាអ្វីដែលជាចំហរបស់រដ្ឋាភិបាលកន្លងមកដែរហើយគ្រាន់តែថាដូចលោកយ៉ែមពញរិទ្ធបានលើកជាសំណួរឲ្យថាដំណោះស្រាយគឺមិនមែនខាងគណៈប្រឆាំងទេដែលជាអ្នករកដំណោះស្រាយគឺខាងគណៈប្រជាជនទៅវិញទេដោយសារតែបាល់នេះគឺនៅតារាងនៅកន្លែងកូនរបស់គណៈប្រជាជននៅជើងរបស់គណៈប្រជាជនតើលោកបកស្រាយយ៉ាងម៉េចគិតត្រង់ចំណុចនេះបាទពាក្យថាមានដំណោះស្រាយវាស្ថិតនៅលើគណៈប្រជាជនដែលជាគណៈកម្មាណាចនឹងមិនអញ្ចឹងទេដំណោះស្រាយនឹងគឺថាវាមានដោយសារថាមានអ្នកស្រាយមានអ្នកបង្កើតបញ្ហាអ្នកបង្កើតបញ្ហាទេដែលទៅធ្វើឲ្យអត់មានដំណោះស្រាយបាទរឿងនឹងត្រូវយល់នៅអ្នកណាអ្នកបំផ្លាញដំណោះស្រាយនឹងអ្នកណាអ្នកបំផ្លាញវប្បធម៌សន្តិនិកអ្នកណាអ្នកបំផ្លាញលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាហើយគណៈបកកណ្ដាលអំណាចជំរុំទេដាជាអ្នកថែរក្សាលទ្ធិប្រជាធិបតេយ្យថែរក្សាសិទ្ធិមនុស្សនៅកម្ពុជាថែរក្សានីតិរដ្ឋនៅកម្ពុជាអ្នកដែលបង្កើតបញ្ហាប្រព្រឹត្តល្មើសច្បាប់ដែលប៉ុនប៉ងធ្វើឲ្យអន្តរាយដល់សន្តិភាពនៅកម្ពុជាអានេះហើយជាអ្នកបង្កើតបញ្ហាហើយចង់ឲ្យអ្នកដែលអត់បង្កើតនឹងមកដោះស្រាយឲ្យខ្លួនឯងគឺខ្លួនឯងជាអ្នកទទួលខុសត្រូវចំពោះមុខច្បាប់នឹងហើយអញ្ចឹងនេះបានជាមានការចាប់ភ្លាមភ្លាមនឹងពីព្រោះបញ្ហាទូតដែលទូតបត់ល្មើសសន្តិភាពដែលប្រឈមនឹងមាត្រា443នៃក្រមព្រំប្រទានកម្ពុជានឹងគឺថាมันអាចអនុលោកគ្រូបានទេតួអង្គលោកលោកស្រីសានខ្ញុំអរគុណដោយសារតែពេលវេលាយើងរៀងខ្លីឥឡូវខ្ញុំចង់ឮពីលោកយ៉ែមបញ្ញរិទ្ធវិញតកតងជាមួយនឹងការដែលលោកស្រីសានអះអាងអំពីថាបញ្ហាមិនមែនខាងលោកទេជាអ្នកបង្កើតគឺខាងគណៈបកប្រឆាំងទេបង្កើតតើការដែលរុញបាល់ទៅវិញទៅមកនេះគឺលោកបកស្រាយយ៉ាងដូចម្ដេចដែរលោកបញ្ញរិទ្ធបាទខ្ញុំតែងតែយកអ្វីដែលជាលក្ខណៈជាក់ស្ដែងវិទ្យាសាស្ត្រជាក់ស្ដែងយកមកដាក់ហើយយើងយកមកពិនិត្យពេលនោះមិនអាចរកដំណោះស្រាយបានឧទាហរណ៍រឿងអង្គហេតុចាប់ឲ្យដំកម្មសខារំលេចបកសង្គ្រោះជាតិហើយនឹងអ្វីជាច្រើនមុខទៀតយើងចង់បញ្ជាក់ថាបកប្រឆាំងតែមួយដែលមានអាសនៈនៅសភាគ្មានកាន់កងកម្លាំងប្រដាប់អាវុធទេគ្មានរៀបចំកងកម្លាំងអីទេមានតែការធ្វើនយោបាយដោយសន្តិវិធីអហិង្សាហើយយើងប្រកាសគោលការណ៍ពិតប្រាកដរបស់យើងខ្មែរតែមួយមិនគុំគួនសងសឹកពីព្រោះយើងចង់ឲ្យមានការផ្សះផ្សាជាតិដោយសុចរិតដោយសុចរិតពិតប្រាកដពេលនោះបានអាចផ្សះផ្សាជាតិបានយើងមិនត្រូវនាំគ្នាញុះញង់បំផ្លាញបំផាក់សង្គមជាតិយើងនាំឲ្យមានបញ្ហានោះទេចិត្តដំណោះស្រាយដំណោះស្រាយដែលខ្ញុំបានតាមដានកិច្ចការនយោបាយស្រុកទេហើយបានពិនិត្យឃើញទាំងខាងសហភាពអឺរ៉ុបសហរដ្ឋអាមេរិកអូស្ត្រាលីឬមួយក៏ប្រទេសដទៃទៀតគេស្នើសុំទៅខាងរាជរដ្ឋាភិបាលគណៈបកកណ្ដាលដើម្បីឲ្យដោះស្រាយបាទស្រ័យពីរឿងសិទ្ធិមនុស្សពីសន្តិភាពស្រ័យប្រៃភូបាទពីការបោះឆ្នោតឲ្យមានសង្គ្រោះជាតិចូលរួមបាទលោកយ៉ាងពន្យល់តើតកតងជាមួយនឹងដំណោះស្រាយនេះគឺបើសិនជា EU ដាក់ទណ្ឌកម្មវិញឥឡូវនេះគឺ EU បានពមៀនច្រើនលើកច្រើនគ្រារួចទៅហើយហើយដំណាក់កាលចុងក្រោយនេះចុះទៅដល់ប្រទេសកម្ពុជាទៅមើលស្ថានភាពផ្ទាល់ទោះជាទៅហើយនឹងចេញមកវិញមានសេចក្តីថ្លែងការណ៍របស់ខ្លួននឹងនៅតែគិតថាជំរឿនចុងក្រោយនឹងជាមិនផុតពីការដាក់ទណ្ឌកម្មទេបើសិនជានៅតែគ្មានដំណោះស្រាយ
การได้ยืดเปลมาปันนี้นั่นคือโดยซาตายอียูมีนิเตวิธีชราในโครงการดักตอนกรรมบันในทับบ่สั้นจิตดักหายเหมือนไอ้ดอกบานเวงเตยจังบานจิตอียูจิตตูเต๋อพอดอกจิตออกการในโครงการผมมีนดับใบออยมีนดับน้อสายจิตเชียงการดักปลุกสตรีการกงสังสิการมูมาเตกเนี่ยระบบสมาชิกระบบอียูต่างอ้อนั้นดับใบหนึ่งดักตอนกรรมให้บัดดักหายโดยเชียงจุ่มเรียบจังคือวิปิบะหนึ่งดอกมาเวงวิยืดเปลชอบบ่สั้นจิตเรื่องในการล้างแมนตาเนี่ยน่าจะเนี่ยจะตัวข้อเต๋อ ในโครงเรื่องการดัดตอนกรรมนี่ตอนที่เด็กชมาจมเรียบจมเรียบปีนั้นที่เช่นถ้าประเทศปิจิตรปไตยเกิดกรมนิติรัฐเกิดนิติวิธีใบบัตรบัคเกย์โดยลงเรียนสามัญหนึ่งจำนายเปรเวลีไฮเกมันจังเอาเรียนเรื่องในการล้างเตะจำให้บานเกสนาสมให้สมเตียสมให้สมเตียกิจการเลือกจันทร์สาดับใบเอาชนะปากกันไหน เราดำบอสไลด์หรือจำบอสไลด์โดยสัมเตวิธีเอาเมียนกาบอชนาวโดยสไลด์ตรมตรมยุติท้อโดยชลบรรจังไปชั้นเตะไปชิบประหลาดกับปัญไตเราหดไปนี้เป็นนำนางคางกันนักการไม้โลกหะโดยเชียร์ผมยกชะตรงนั้นรีกอผมหมดสบายรอดบอสไลด์เป็นประกาศเตะโดยฉะนั้นการตัวเขาเท่าคือกันนักการไม้แต่จีเนียการโกนเสาบอสไลด์จมวยสากุมารบไปเพราะกันนักการสังเคราะห์เชียร์กันนักการไปช่างขมิ้นตัวในที่เพริกเก็ตไว้ดำไปเตอ บาดไอ้เลยเดชะสร้างใจขย่มหนังสัวแต่ลูกสาวไอ้ซานบรรทอนไม่กับบรรทายขย่มสัวแต่ลูกอัดทนไว้ในซาแต่วิสัยกรรมก็วิสัยกัดเดนนั่นคือมีนตุ่มโฮมทมนะฮะการได้น้อมผลิตภัณฑ์ยอดแต่ลุ่นในทีปซาอารมณ์นี่คือบานพอลดอกกรรมก็เหมือนใส่จีนผมเปิลไซน์เนี่ยนั่นคือได้ไปยาวพ่อให้หนึ่งซาเนี่ยได้บานพอลบรรทอนบรรทอนติดจีนปีเลี้ยนนั่นบรรทอนยี่ปีผลิตภัณฑ์การศึกษาพองเตจอบบัสันที่จุ่มปูโลกตาลูกมีนสนุนปอไว้ได้ในครองเนียม
ແຕ່ຕາມປະຕິຂ້ອຍຫັ້ນໄດ້ໂດຍຊິມີການລະບາດການສະດັບມັນແຕ່ນໂຕຕາມເວຍ່າງໃດສະດັບບານມັນເຕີຍຈະປະນະຍົມຊິຍຽມຊ່ວຍຈັງການຢູ່ເຄີຍອັນເລີຍອັນເລີຍດັບໃບອ້າຍບາດບັນດາໃບອ້າຍຈະບາດນັ້ນຄືຄອນຈອງຈະເວຊູ່ໂລກຖ້າຕາຄາງສະຫະຈີບນັ້ນມີສໍານົມປໍອ້າຍໄດ້ເຕຄວາຍໄດ້ເຕບໍ່ຊັ້ນຈະໂດຍຖ້າແຕກຕອງຈຸມຫນຶ່ງອາດນັ້ນການດອກການຄູປົນຫຍັງຈັ່
mến cứ dùng đăng thạc cầm con dù chất nâng nâng ọt càng ngờ thứ hay trả chung nô bà con nâng miên ca lòng bác hay ai nâng miên ca lòng bác đôi bó ca xong tôi tình yêu kia anh chàng chị đám hay nâng xong sản thiết ní thì xin là tôi đó rốt thạc báo chị phải xếc kháng vụ thị cầm chị bà dưỡng và dưỡng ai dưỡng một chú bài nát đọc sài đọc bây ơi ai dưỡng hai xoay tốt nâng ca trong bán bảo sạc cùng mà rốt bán xong kết thật về chị rương mùi lõ hay chị tu tới cứ sạc cùng mà rốt cứ kê miên bây đầm nạ ca thì mũi cứ kê miên lạc khăn đọc bây ơi ca đầm râu đọc sài bởi đọc sài đừng lạc khăn đọc kê nâng để xin là bán về chị rương mùi lõ hay bởi sân chìa chuyên tới đó ca đọc sài mình bán hay bất đạp bọc bọn nâng miên tành hà phi ca nôn cho tới xã khu mật hốc vì ai cơn nước nông bỏ lọ bị đọc cho một phai viên đó ai tới bằng bơ mấy đời lên mà chân nắm là làm mà chân nắm vì chân nắm hay cái tên bật thuân hơi cho nên tiếp việc căn là miên tành hà hay chùm ui khen đây đấy dưới của sản tới khang xã khu mật hốc đấy cụ thể thì chê chùm ui nâng khang rõ thật bao cam được chiên bây giờ vậy để đập rời ca bọc luôn để bán chứ ba hay môn nâng chất về thiên ca từ lưu bạn hà nếu cụ thể kết thúc chỉ một trong các mình cụ chấp làm việc thiên can như thế phù cầm con dự chất cứ chỉ nhận để tập tư nơi đập hoa nông soi phim đẹp đón một sân chi chấp thiên ca đời ca độ độ phương kết thúc vị trí bạn hà sản phẩm cầm con đây là bạn con lục anh thôi này lấy kim trăng lư để sao miền tây tây mùi nhiệt tì tê sản phẩm lục soi sáng đời xa tai ca đạn toàn này cam ní bờ sân chỉ cam miền láng ta lục kết tham vi bắc qua là mấy khai kết tham của chi viên cơ chẳng đợi đại bà nhưng dễ rúm bờ miền ca đạn toàn này cam nắng việt bất chi miền ca bắc qua đó cam con dù chết dừng hai chân thế ban chỉ đi ra tháp đá cả nắp bắc chỉ chôn cam bực chi không nông cam lư cùng cô chi vừa phía bờ nữ เราบอกกรรมกรในโยชิตหายหนึ่งเลือกกบปัว
ลักขันการเงียรบกรรมกฏนิยุตบอยืงให้บอยืงแต่สู้เพื่อจานุสตกรรมกอตัวบ้านในการสวากุมในการขัดคอมปรังไพรรบอเรียรับชาติบาล ยังได้ยืมมันจังคืนกาตุกลุ่มบ้านเราบอกกรรมกรในโยเจตีหายอับกาไอโลนั่นก็คือไว้จำหลายคนได้ทันและทันการนี้ในกรรมเกียร์ได้คัดคอมดาวีเราทำอีกบ้างกระดาปะไปกี่จนกรรมเกียร์นั่นคือตัวบ้านลาตะพอจีวิจมีนอันนั้นจำได้ตีมวยจำได้ตีปีจำปัวสาชีพจำโยธาสาชีพจำทมจำลูกตั้ม แต่เมียนจำเลยเพื่อจะในขนมจำนำกรรมกอไปจำเบอร์เนี่ยนี่เขียนโยธาปานเทอริคัตเตอร์สหกรมเอรอบรูจะหายแต่ใบสมมันเอาเมียนกาดักตอนกรรมนามุได้ปากวดดอกพอลไปย้อยกรรมกอในจุดเจ็ดเจ็ดบ้านเอาจำนวนจิตใบจำโยธาระบอบพื้นการนี้ระบอบอีกพื้นการนี้โดยกองสังสี ตีปีเกียรติสมรักษ์ขนาดไอ้เกียรติสมรักษ์ตายยังอ้าวมาตีเกียรติจากกัมพูชีบ้านสมโตได้ทายยังอ้าวมาตายยังสมบัติโลกอะไรนี่ได้ซาตุกอาการนี่เอาลูกสมรักษ์ปานตองยังคือลูกยานปัญญรัตน์บ้านลูกยานปัญญรัตน์ลูกเมียนยุติศาสตร์ไอ้ได้ดับใบกับไอ้เกี่ยวกับประดับจำนวนปีกัมพูชีนี่บ้านช่วงเชิดท่าสาเพียบรบลูกบ้านดักจูนนักน้องสไลปกาปอมเมียนชมาให้คือท่าอเมริกากรุ๊ปสิงห์มนุษย์เมียนพิเชตปไตยปัตตกรเชียบิเซ จังเลยมีตำนานฟรายนุกเกิดขึ้นมาจากการรัฐบาลเดชนักเป็นนี่คือคณะกรรมการอำนาจเราตัวเขาเท่าขนมเรืองนี่บัณฑิตตัวเด็กกันปีศาจเพียบรอบคือจีรุ่งระบบคณะกรรมการอำนาจได้ปุ่มจังโจรุ่งจมัยนอสไรรีบจอมก่อสร้างอภิวัตเตชีตตามอภิบาลใจล้อตำราเพียบตะกร้อชิมวยนังสากุมรบ โดยเฉพาะช่วงกลางแต่ส่งผลเปลี่ยนเนี่ยยืนโยกับปัจจัยได้ในผลตัดผลดอกทุนทั่วดอกปิจิปรดยืนดอกกรรมกอยืนโดยเฉพาะกู้เตาแต่กู้ดำใบบัตรสายต่างๆนี่ปีพุทธศักราช1หรือใบดอกบัตรสายต่างๆนี่ปีพุทธศักราช2คือนโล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 ใบดอกบัตรสายต่าง
អាស៊ីសេរីជាភាសាខ្មែរនៅពេលនេះចាប់តែប៉ុណ្ណេះ